మీరు చూస్తుంది బాత్రూమ్ అండి. ఈ బాత్రూమ్‌లో మనకి వేస్ట్ వాటర్ లైన్ అనమాట. ఇక్కడ చూస్తున్నారు గదా! ఈ వేస్ట్ వాటర్ లైన్ అనేది ఇటు నుంచి తీసుకొని మనకి ఇక్కడ ఎల్బెండ్ ఏసేసి ఇట్లా బయటికి పంపించారండి. అలాగే ఈ మూల నుంచి కూడా మరొక పైప్ అనేది ఇక్కడ అటాచ్ చేసి బయటికైతే పంపియడం జరిగింది. ఇది ఒక బాత్రూమ్‌లో అనమాట. పైప్ లైన్స్ అనేవి ఎలా వచ్చినాయి అనేది ఈ వీడియోలో మీకు క్లారిటీగా అయితే చూపిస్తాను. వేస్ట్ వాటర్ పైప్ లైన్స్ అలాంటివి. ఇక్కడొచ్చేసి మనకి లెటర్న్ షీట్ అయితే వస్తుందండి. దాని పైప్ కూడా మనకి బయటికైతే పంపించడం జరిగిందనమాట. ఈ పైనయి వచ్చేసి మనకి వాటర్ లైను, అలాగే మనకి షవరు వీటికి సంబంధించిన పైప్ లైన్స్ ఇవండి. అలాగే వీటి పైన వచ్చేసి మనకి ఎలక్ట్రికల్ వాటికి సంబంధించిన పైప్ లైన్స్ అనేవి మనకి రావటం జరిగిందనమాట. ఇది ఒక బాత్రూమ్‌లో అనమాట. ఇక్కడ బాక్స్ ఇవన్నీ కూడా ఇచ్చారు. మీరు క్లారిటీగా అయితే అబ్జర్వ్ చేయొచ్చు. ఇవి బాత్రూమ్‌లో. ఇవి మనకి బయట వైపుకి ఎలా వచ్చినాయి అనేది ఇటొచ్చి చూపిస్తాను రండి. ఇదొచ్చేసి మనకి వరండా ఏరియాలోకి అయితే వచ్చేసాం. హౌస్ బ్యాక్ సైడ్ అనమాట. ఇక్కడ వాటర్ లైన్ అనేది చూసారు కదా! వాటర్ లైన్ అనేది ఇటు నుంచి ఇటైతే రావటం జరిగింది. అలాగే మనకి ఇక్కడ వేస్ట్ వాటర్ ఇక్కడ కూడా మనకి ఒక వేస్ట్ వాటర్ పైప్ అనేది తీసుకోవడం జరిగిందండి. ఇక్కడ చూస్తున్నారు కదా! ఈ వేస్ట్ వాటర్ పైప్ కూడా మనకి ఆ చివరికి వెళ్ళిపోయి, ఆ చివర మనకి కిందకైతే వెళ్ళటం జరుగుతుందనమాట. అలాగే వాటర్ లైన్స్ వచ్చేసి మనకి ఇట్లా రావటం జరిగింది. ఇక్కడ మీరు క్లారిటీగా అయితే అబ్జర్వ్ చేయొచ్చండి. అలాగే మనకి ఇక్కడ కూడా ఒక ట్యాప్ అనేది వస్తుందండి. ట్యాప్ వస్తుంది కాబట్టి ఇక్కడ కూడా మనకి వేస్ట్ వాటర్ వెళ్ళేటట్లు ఇక్కడ ఒక పైప్‌నైనైతే ఫిక్స్ చేయడం జరిగింది. పైప్ చూస్తున్నారు కదా! ఈ విధంగా మనకి బయటికి వెళ్ళిపోయి మనకి ఈశాన్యం మూల మనకి కిందకి వెళ్ళడానికి మనం ఇప్పుడు రెండో స్టేర్‌లో అయితే ఉన్నామండి. ఈశాన్యం మూలలో కిందకి వెళ్ళటానికైతే ఇవ్వడం జరిగిందనమాట. అలాగే మనకి ఇక్కడ బయట చూసుకున్నట్లయితే మనకి గ్యాస్ పైపు, అలాగే మనకి సెప్టిక్ ట్యాంక్ పైపులు ఈ విధంగా బయటికైతే రావటం జరిగింది. ఇందాక పైపులు చూపించాను కదా! బాత్రూమ్‌లో అవి కిందకైతే వెళ్ళిపోతాయన్నమాట. ఓకేనా. పైప్ లైనింగ్ అనేది మనకి ఈ విధంగా అయితే చేసుకోవడం జరిగింది. ఫ్రంట్‌కి వెళ్లి అక్కడ కూడా ఎలా చేశారనేది ఇక్కడ చూడొచ్చు. ఇప్పుడు మనకి ఆ చివరి నుంచి వచ్చిన పైపులు ఇవ్వండి. అలాగే మనకి పైనుంచి వేస్ట్ వాటర్ రావడానికి కూడా ఇక్కడ ఒక పైప్ అనేది ఇవ్వడం జరిగింది. దీని నుంచి మనకేంటంటే ఈ పైపులనేవి ఇట్లా బార్‌కి తీసుకెళ్ళిపోయి ఇక్కడ జాయింట్ అనేది చేయడం జరిగింది. ఇప్పుడు ఈ హోల్‌లో నుంచి మనకి పైపులనేవి కిందకైతే వెళ్ళిపోతాయన్నమాట. కిందకి వెళ్లి చూద్దాం. కిందొచ్చేసి మనకి ఇప్పుడు మీరు చూస్తున్నారు కదా! ఇదే పైప్ మనకి కిందకైతే ఈ విధంగా రావడం జరిగిందనమాట. ఈ పైప్‌లోంచి మనకి వేస్ట్ వాటర్ అనేది మళ్ళీ కిందకైతే వెళ్ళడం జరుగుతుంది. ఈ పైనొచ్చే వేస్ట్ వాటర్ మొత్తం కూడా మనకేంటంటే ఇక్కడ ఒక ట్యాప్ ఇచ్చారు చూసారు కదా! ఈ ట్యాప్ దగ్గర యూజ్ చేసే వాటర్ గాని, ఈ వేస్ట్ వాటర్ గాని ఇవన్నీ మనకి ఇక్కడ ఇచ్చిన హోల్‌లోకైతే వెళ్తాయన్నమాట. అలాగే ఇది మనకి బ్యాక్ సైడ్‌కి వెళ్లి బ్యాక్ సైడ్ పైప్ లైన్ కూడా చూద్దాం. ఇదొచ్చేసి వాటర్ లైన్ అనమాట. చూస్తున్నారు కదా! ఈ సన్న పైప్ వచ్చేసి మనకి వాటర్ లైన్ పైప్ అనమాట. చూస్తున్నారు కదా! ఆ పైపు వాటర్ లైన్ పైప్ అనేది ఇటు రావడం జరుగుతుంది. అలాగే ఇక్కడ కూడా వేస్ట్ వాటర్ పైప్ అనేది ఒకటి ఇచ్చారండి. అలాగే ఈ లోపల మనకి ఎల్బెండ్ ఏసి లోనకి ఇచ్చారు కదా! అదేంటంటే మనకి షింక్ ఉంది కదా! ఆ షింక్‌లో నుంచి వచ్చే వేస్ట్ వాటర్ అనేది బయటికి రావడానికి ఎల్బెండ్ ఏసి మనకి ఈ విధంగా అనేది పైప్ అనేది ఇవ్వడం జరిగింది. ఈ చిన్న పైపులొచ్చేసి వాటర్ లైన్ పైపులనమాట. అలాగే ఇక్కడ ఒక పైప్ ఇచ్చారు కదా! ఇదేంటంటే మనకి ఇక్కడ వాషింగ్ మిషన్ అనేది సెట్ చేసుకోవడానికి ఇది కామన్ బాత్రూమ్ అండి. ఇక్కడ వాషింగ్ మిషన్ అనేది సెట్ చేసుకోవడానికి వేస్ట్ వాటర్ పైప్ అనేది ఇచ్చారు. దానిలో నుంచి ఇక్కడ కలెక్షన్‌లనేవి ఇచ్చారు చూడండి. ఈ మూలకొచ్చేసరికి వాటర్ అనేవి వస్తాయి. ఇక్కడ ఒక మనకి ప్లేట్ అనేది బిగిస్తారు. అలాగే లోపల నుంచి వచ్చిన పైప్ వచ్చేసి మనకి లోపల అటాచ్డ్ బాత్రూమ్ ఉందనమాట. దానిలోంచి వచ్చే వేస్ట్ వాటర్ అనేది ఇట్లా వస్తాయి. అలాగే ఇక్కడ వచ్చి సెప్టిక్ ట్యాంక్ అనమాట. మనకి లోపల ఇంకొక బాత్రూమ్ ఉందని చెప్పాను కదా! దాని నుంచి వచ్చే సెప్టిక్ ట్యాంక్‌కి సంబంధించిన పైప్ లైన్స్ అనేవి ఇలా తీసుకున్నారు. ఇవన్నీ పై స్టేర్‌కి అలాగే ఈ స్టేర్‌కి మొత్తం కలుపుకొని కిందకైతే ఈ విధంగా అయితే వెళ్ళిపోతాయండి. ఇవన్నీ వాటర్ లైన్ పైప్స్ అనమాట. ప్లంబింగ్ వర్క్‌కి సంబంధించి మనకి ఈ వాటర్ పైపులు గాని, అలాగే మనకి ఈ వేస్ట్ వాటర్ పైపులు గాని, డ్రైనేజీ పైపులు గాని, సెప్టిక్ ట్యాంక్ పైపులు గాని, వాటికి సంబంధించిన కలెక్షన్స్, లింక్స్ అయితే ఇవన్నమాట ఫ్రెండ్స్. మనకి బాత్రూమ్స్‌లోంచి అలాగే మనకి బయట వరండా ప్లేసుల్లో నుంచి వెళ్ళే వేస్ట్ వాటర్ అంతా ఈ విధంగా అయితే మనకి కిందకైతే వెళ్ళిపోవటం జరుగుతుంది. అవన్నీ మనకి కింద ఉండే సెప్టిక్ ట్యాంకుల్లోకైతే మనం కలెక్షన్స్ అనేవి ఇచ్చుకోవడం జరుగుతుందనమాట. టోటల్‌గా ఈ వాటర్ పైప్ లైన్స్ గురించి వీడియో అయితే ఇదండి. వీడియో నచ్చితే లైక్ చేయండి. మరిన్ని వీడియోస్ కోసం ఛానెల్‌ని సబ్స్క్రైబ్ చేసుకోండి.